妖扮狐妖，新戲交到冇朋友。紅橙黃綠青藍紫，見近排天氣唔穩定，扮彩虹仙子啊！叫你搞咩啊？我新戲部 trailer 似足星爺套西遊，乜都冇噃。不過個故事就抄足韓劇《我女友係九尾狐》，講九尾狐阿嬌，她着張智霖公子，內容唔係重點，令觀眾在乎嘅係佢呢一身造型。不自覺咗聲啊！可能仲爛過富春山居圖啊！呢款 poster 膠味，呢個勁過狐啊！古裝美少女戰士要咪勁濃咯！照咁講，套戲未拍完，已經喺全球膠片頒獎禮擔定凳仔等攞獎啦噃！